ระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูมิรู้หาย ถึงเจ็บอื่นหมื่นแสนก็แคลนคลาย มิอาจหายเหมือนเหน็บให้เจ็บใจ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋ามาแล้วนะ ก็มางุมงุมซวามซวามหาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ในขณะตี้เปิ้นพักผ่อนสายต๋า พักผ่อนก๋ายา หลับไหลกั๋นอยู่ เกมบ่าเกมแฮงต่อสู้งานก๋านในวันรุ่งขึ้นต่อไป แต่ขณะเดียวกั๋น คนเฒ่าคนแก่ สว อย่างเฮาต้านตังหลายนี่ ตื่นมาก็ตึงบ่หลับบ่นอนเนาะ เมื่อว่าบ่หลับบ่นอน ตื่นมาจับก็มาฟังรายก๋านตุ๊ลุงนี่เนาะ ประคับประคองหื้อมันได้แจ้งไป เป๋นกู่เป๋นกีมฟังกั๋นไปนะ ตุ๊ลุงตื่นมาแล้วก็สรรหาเสาะหาธรรมมาเลบพ่องก้านี่ เปื้อกำว่าเลบธรรมนี่ก็คืออ่าน อ่านไปเล่มนึ่งเองกะ ภาษาธรรมบอกว่าเลบธรรมไว้พ่องก้า เหมือนกับเฮาไปโขไปเหล่าไปหยังแผะป๋ายเนาะ เตียวไปหอบนึ่งเนี่ย เตียวไปหอบสองเนี่ยมันโล่งแล้วเนาะ นะ หญ้าก็หลู่ไปแล้ว ก็เลยเลบธรรมไว้ก้า เสาะหาคติธรรม นิทานธรรมก้านี่ เอามานำเสนอกับศรัทธาญาติโยมตังหลายเนาะ เปื้อว่าอยู่ในสนามรบแล้วนี่นะ มีอาวุธศัตราอันใดก็ โอ้ ไปเยียะจะได้อะ ก็อาวุธก็หมู่นี้กั๋นเนี่ย เป๋นธรรมมรดกธรรมก้าตี้เปิ้นเอามาตานมาพ่อง มาซื้อมาพ่อง เอามากังก๋าไว้นี่นะ กำใดตี้มันตึก เอาไหนมันแตนไหน จะตกม้าแล้ว พระเอกจะตกม้าแล้ว ก็เอาธรรมมาว่าไป เอี้ยกะ ศรัทธาญาติโยม เพราะนั้นวันนี้มาปบมาปะกั๋น เป๋นตี้เรียบร้อย ตุ๊ลุงก็ก่อนตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุ แต่ละคืนตี้เปิ้นมีบุญต่อโสตประสาทเฮา มีเปิ้นเฮาก็บ่ได้ฟังอะ เปิ้นก็อดต๋าหลับขับต๋านอนเนาะ ก่อนจะเอิ้นเอ่ยไปคืนต่างๆ ก็ตุ๊ลุงจะนำไหว้พระเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับครอบครัวลูกหลานต้านเต้า อยู่ดีมีสุข กำสวดกำโยนี่เป๋นกำเสียงสวรรค์ ขจัดปัดเป่าโพยภัยเสน่ห์จังไรตังหลายนะ ไอฮ้ายไอขาดหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮา อยู่เย็นเป๋นสุข ครอบครัวอบอุ่น บ่ผิดผ่องหมองใจ๋ บ่เถียงกั๋น ฮักกั๋นแปงกั๋นนะ เป๋นครอบครัวอบอุ่นกั๋นต่อไป อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลพระสงฆ์องค์สามเณร อยู่กับวัดกับวา มาเผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาญาติโยมได้ทำบุญสักการะปู๋จากราบไหว้ ปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปง นำศีลนำตานปันศีลปันปอนหื้อป้อออกแม่ออกศรัทธาเนาะ นะ ได้มาอยู่กับวัดกับวา แล้วก็ศรัทธาญาติโยมป้อหลวงแม่หลวงเขาก็ขอหื้อมีสุขภาพพลานามัย ร่างกายแข็งแรงเน่อ มีอายุมั่นยืนยาว อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมกั๋นไป ป้อบ้านป้อหอป้อเฮือน แม่หอแม่เฮือนก็ดี จะขับรถขับลาออกคุ้มออกโฮ่ ไปกาดไปลีไปตี้ไหนก็ต๋าม มีสติก่อนสตาร์ทเนาะ รถมันนักมันหลาย เดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ลิงก์สัญญาณไปองค์ขลุงในเมืองฟังครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์นะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเน่อ จำเริญ โชติธัมโม ก็ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลวงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่าลูกกรุงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณพระปลัดอุทัยตวยเน่อ ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิตเน่อ จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมาจารย์ท่านพระมหานพดล สุวรรณเมธี และก็ท่านพระมหาสมชาติ ชาตะปัญโญ นี่ลูก สถานีจะหลายนะ ช่วงเจ๊านี้ก็มีหลายสถานีอยู่ ถ้าว่า 5 โมงซ้ำนักเน่อ โธ่ ได้ยินแผวเมืองเป้า เมืองฝาง แผวปู๊นน่ะ พะเยา เจียงฮาย อันนี้ก็ครอบคลุมไปต๋ามตี้ได้ประกาศไปเนาะ ตื่นจืนมาแล้ว ตุ๊ลุงก็เต็ดสัญญาณไปตี้สถานีวิทยุแม่ข่ายใหญ่ ของวัดปากทางเจริญ อันนี้เป๋นแม่ข่ายจ่ายไปหัวจ่ายดู จ่ายไปต๋ามสถานีแต่ละคืนตี้ตุ๊ลุงได้ประกาศไปเนาะ นี่ก็ฟังกั๋นไป ศรัทธาญาติโยมนะ รายก๋านต๋อนเจ๊านี่เป๋นรายก๋านหวัดใจ๋นะ ไปตื่นมาก็ได้ฟัง อี่ป้อสะดุ้งตื่นปอ 5 โมงป๋ายแล้วตุ๊นะ ป้อกิ๋นยาอยู่ ก็ไปเป๋นหยังก็ซ้ำหลับดีนะ บางพ่องก็ตื่นมาก็ฟังไป ก็หลับไป ก็ไปเป๋นสางอยู่หออยู่เฮือนเฮา หลับไป บางพ่องนอนบ่หลับกั๋น ฟังตุ๊ลุงเตสน์ธรรมตั้งนะโม ปุทโธ มาดึงต๋าเตยไป หลับไปว่อยๆ โธ่ เป๋นว่าเป๋นธรรมกล่อมหลับ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม จะได้ซื้อฟังลงทุนฐานสองสามก้อนนะ มันตึงมีตึงวัน มีตึงวันน่ะนะ ถ้าเฮาตื่นมาจับนี่นะ ตี๋ 3 นี่ รายก๋านธรรมะตั้งแต่ตี๋ 3 ไปปู๊นเนาะ ศรัทธา ก๋างวันเฮาก็ฟังภาคบันเทิง เปิ้นก็จะจัดเพลงพ่อง ขับจ้อยขับซอพ่อง หื้อก็ฟังกั๋นไปทุกช่วงเวลาเนาะ ตี้บ่ไปไหนนะ ตี้เปิ้นไปก๋านก็ โอ้ กิ๋นข้าวน้ำข้าวไงแล้วไปก๋านไปเห ก็เข้ามาต๋อนแลง ก็ฟังตั้งแต่บ่าย 3 อะ บึดอะนะ บ่าย 3 เถิงปู๊นน่ะ ก็เข้านอนปู๊นน่ะเน่อ 10 โมงคืนปู๊นน่ะ เอี้ย ศรัทธาเนาะ เอาหาฟังได้ง่าย แต่ก่อนนี่ใค่ฟังน้ำฟังธรรม ต้องปู๊นก๋างวัสสาไปฟังพระเณรเขา ตุ๊เจ้าพระน้อยเขา เปิ้นฟัง เปิ้นเตสน์น้ำเตสน์ธรรม ขึ้นแตนธรรมาสน์ ฟังธรรมเริงเอี้ยกั๋นเนาะ อุทธาราก้า นี่นางหมากปิ้นคำก้า นี่นะ แต่บ่าเดี่ยวนี้บ่ต้องอะ โธ่ เปิ้นตึงเตสน์ออกวิทยุไปนะ ก๋านตี้ว่าเฮาจะไปไหว้พระฮับศีลก็บ่ต้องไปอะ นี่ก็เดี๋ยวตุ๊ลุงจะเอาละ วันนี้มาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย บ่หื้อกาดแก้วเสียเวล่ำเวลา เฮาก็จะได้ทำกิจกรรมยกวัดมาบ้าน เปื้อว่าบ่หื้อศรัทธาเฮาได้ลืมกำเนาะ ลืมกำต่างๆ นะ โยงขันก้ามสังก้าเนี่ยนะ ก็จะจ๋ำลองจากไปวัดไปวามาเนาะ เฮาก็ว่ากั๋นไป ว่าก็บ่เป๋นสังอะนะ ตุ๊ลุงก็เอามากู้เสาร์ กู้เสาร์ ถ้าวันเสาร์ก็เป๋นวันยกวัดมาบ้านกิจกรรมเนาะ ปู่จ๋าเลย เอาเลย มันขวายแล้ว ต้องแตนเหมือนขา เอา ว่าไป อันดับแรกนี่ก็โยงขันแก้วตังสามพร้อมกั๋นไปเลยเน่อ นะมามิ พุทธัง คุณะสาคะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมะ อัจจโย โน ภันเต อัจจะกะมะ ยะถาพะเล ยะถามูลาเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ลาโห วะ กาเยนะวา วาจายะวา มะนะสะวา ปะมาทังวา อะกาละวังวา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหะตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสะมานะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุโน เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระตะขิณะเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขะมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปะริวาราทาเน วะระตะขิณะเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะ ปะมาเทนะวา อะสัญจิจจะ ปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพังโทสัง ขะมันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ต่อไปแถมอย่างนึ่งสุดท้ายจะใส่ข้าวบาตรกั๋นเน่อเนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันฝาก๋อง ไอออกจุ่งจุ่งจุ่งเน่อลุงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อลุงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเน่อเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหยอง เจาะหยองข้าว แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจ๋จ๋ำนงตรงต่อพระนิพพาน ขอหื้อเถิงเมืองแก้ว ขอหื้อแคล้วบ่วงมาร ขอหื้อทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะก่อยหยังไป เอามือเลนใส่บาตรเน่อ โอ้ แต่กะขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา บ่จู๋เขา บ่ปี๋บ่คำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถข้าวลุ่นบาตรเน่อ วันนี้ปี๋หลายน้องนัก โอ้ มากั๋นหลาย ต้าน ปสจ. ต้านนายกเขา ว่า ปอกำนัน ผู้จ้วยสารวัตร แพทย์ ปอหลวงเขามาหมด ผอ. ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่า เฮาตึงโต๊ะตึงติดดิน ตึงมาตึงวันน่ะ มากู้ศีลน่ะ ไอ้น่ะเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสได้เน่อหลวงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ละใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ เน่อหลวงเน่อ ข้าวลุ่นบาตร แก้ว แก้ว ไม่ไหนคำ โอ้ ข้าวลุ่นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เอามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คุณหลวงคุณหลายวันนี้นะ ปอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุญอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยี่ปินอี้ไปเฮอี้นะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย ถ้าเดิมมันสะลุงก้าขันก้าแป้น มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปกะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะขวายไป ต้องมันแตนเหมือนขานะ ไฟไหม้เล้าข้าวน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญปอครูอ่วนหื้อหน่อยละ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ปอล่าม ปอล่ามจุดชะเนียน จุดอัน จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันปอครูเนาะ ต่อไปจะได้เจิญต้านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อ ทุกท่านระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงปอครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายก้า จุดเตียนเบื้องขวาก้า ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ จักบุญกิ๋นตานได้จาดดีนะ ปอครูโอนเฮานี่นะ เอา หลังจากนั้น ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเกณฑ์ขันศีลครับ เกณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเกณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 เอาแล้วหลวงเอ๋ย ปันศีลห้าไปแล้วเน่อหลวงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อบ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อ ศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตังบ้าน ตังเถิน ตังถ้ำ ตังป่า ตังเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันแต้นปิยะเน่อ ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจับลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยหื้อหน่อยนะ อุเตตะยัญจักขุมา เอกราชา หริสวรรณโณ ปะทวิปาปะโส ตัง ตัง นะมัสสามิ หริสวรรณัง ปะทวิปาปะสัง ตะยะสะกุตา วิหะเร มุติวะสัง เย พรหมณะเวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จาระติ เอสะนา อะเปตะยัญจะ ขุมา เอกะราชา หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตา วิหะเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหะปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ปอออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไปก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ไปใก้ไปไก๋ก็ดี ขอหื้อแคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ จะไหว้คุณโลมแล้ว เดี๋ยวก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้ว ตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมีเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 โอ คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 20 คุณศีลแปดมี 12 คุณ 10 มี คุณ 10 มี 21 คุณจตุตปริสุทธศีล 27 คุณอรหันตาคือมรรคสี่ ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า คุณอัสสะสะปัสสะสะนิวาสะวาสา คุณพระอร คุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับกายประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้เป๋นไหว้คุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมนาถเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้คุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตต๋านะลุงเนาะ ก่อนตี้เฮาจะแผ่เมตต๋าครับ อันสรรพสัตว์อื่นนั้น เฮาก็แผ่เมตต๋าหื้อกับตั๋วเก่าเฮาไว้ก่อนเนาะ แผ่ตั๋วเองไว้ก่อน ก่อนจะแผ่คนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ๋ รักษาต๋นหื้อป๊นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขลงเน่อ แผ่เมตต๋าตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สรรพสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ตังหลายตี้เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรต่อกั๋นและกั๋นเลย อัพพยาปัชฌาโหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆาโหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้ป๊นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 อันนี้แผ่เมตต๋าแบบไทยนะศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะอี้ตังอย่างกี่จีเนาะ ต๋ามแบบฉบับ อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองอีกกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง ตาปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โพนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะลุงเน่อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวกั๋นนะเนาะลุงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแถม 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อยครูบาอาจ๋ารย์ต้านพระมหาเถระเน่อ ว่าพร้อมกั๋นไปเลย วันทามิภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะ จันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ ครูบานี่ชราภาพนักแก่เหมือนกั๋นนะ แปงสาดประพา สอบสอดส่องไม้ แสงสาด แปงสาดส่องไม้ สดใสโสภี เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักครึ่งไปชั่วโมง ก็พักไปกำนึ่ง นั่งเมินลำไปก็เจ็บหลังเจ็บแอว โยกย้ายค่ายตี้นะ เตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋วแล้วก็มานั่งจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากั๋นตั้งแต่ตี 3 มาละ ก็นำเอาสาระธรรมะต่างๆ มานำเสนอเนาะ ศรัทธาญาติโยม ขณะนี้ก็เป๋นเวลาอยู่ 4 โมงกับ 5 นาทีนะ 4 โมงบางพ่องก็ตื่นจืนขึ้นมา ลุกมานึ่งข้าว นึ่งข้าว ทำหุงหาอาหาร ทำสำรับกับข้าวไป พ่องก็จะไปเยียะก๋านทำงาน เดี๋ยวรถเดินจะมาแล้วอี้นะ พ่องก็ทำงานอยู่กับบ้านกับจอง กับไฮ่กับสวนไปเนาะ ศรัทธาญาติโยม แล้วแต่ก๋านใผก๋านมันไป วันนี้ก็ต๋อนแลงค่ำมืด 6 โมง วันนี้ก็จะได้เข้ารายก๋านแถมกำเนาะ หลังจากห่างหายไปหลายเสาร์ เสาร์ต๋อนแลงบึดนี้ได้แปะสวดมนต์ ได้มาเข้ารายก๋าน 6 โมงเถิง 2 ทุ่มเน่อ ส่งกระแสเสียงไปตางหลายดอยนางแก้วปู้นน่ะนะ เวียงป่าเป้า เวียงป่าเป้าปู้นเนาะ ก็จะไปลืมเน่อ วันพูกนี้ก็มีงานบุญหลายตี้ มจร วิทยาลัยสงฆ์นครลำปาง เปิ้นก็จะหล่อเตนประจ๋ำปี๋ 69 เน่อ ใผจะไปปู๋จาผ้าปังสกุลก็ผืนนึ่งก็ 99 แผ่นเตนปิ้นแว่น ปิ้นแว่น แล้วก็แผ่นละ 39 นะ จะไปเปิดโรงทานก็ไปตี้ มจร ลำปาง วิทยาลัยสงฆ์นครลำปาง อันนี้ก็คณาจารย์ ครูบาอาจารย์ พระสงฆ์ตี้เปิ้นเข้าศึกษาฮ่ำเฮนปริญญานะ มีจ๋ำนวนหลาย ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนาะ แล้วก็แหมงานนึ่งก็วันตี้ 26 พูกเหมือนกั๋นนะ วันติ๊ด ก็ตี้เนี่ยก่ะ แตนคำนี่นะ เปิ้นจะฉลองกุฏินะ ต้านพระมหาทวีก็มีแข่งก๋องโหลงตวยเน่อ เฮ้ย มีซออยู่ก่ะแฮะเนาะ ข้อมูลโดยตุ๊ปี้เอ็ม แล้วก็ตุ๊ปี้มาร์คบอกหื้อตุ๊ลุง โห วัดเปิ้นตึงเถิงกั๋น แต่ตุ๊ลุงบ่ได้ไปแหละนะ ข่าวเปิ้นก็บอกเสียงเปิ้นเนาะ ตี้วัดแตนคำเนี่ยนะ จอมตองเนี่ย ศรัทธา แล้วก็แถมหลายตี้ 26 นะ มีงานบุญหลายตี้อยู่ ตี้อัน มจร ลำปาง แล้วก็ 26 นี่ตี้ไหนแถมเนี่ย ตุ๊ลุงก็ลืมไปนะ ก็เดี๋ยวคือจะได้ค่อยว่าเนาะ อ้าว ต่อไปจะเตสน์ธรรมกั๋นเน่อ หลวงพ่อมานิษฐาวโร เปิ้นตานธรรมมาเนี่ย อานิสงส์ก๋านเข้าวัสสาเนี่ย กอยเตสน์ไปนะหลวงเน่อ เพราะว่ามันยาวเหมือนกั๋นนะ มันยาวเหมือนกั๋น เป๋นธรรมอานิสงส์ก๋านเข้าวัสสา ก็เอามาเตสน์หื้อก่อน หื้อศรัทธาได้ฟังกั๋นเน่อ ได้ฟังกั๋นไป มันก็จะเตสน์เป๋นบ่ล็อกก๊อกแก๊ก พอนากุกุมามาพองปัญญาอย่างตุ๊ลุงนี่ก็กอยว่าไป อันนี้คนเฒ่าหูต๋าบ่ค่อยดี เอา ป้ออาจ๋ารย์ป้อหนานอ้าย แพะโป่งมาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง รัมมัง เยนะกะสะยัง ปะริตโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะเห วิหะระติ เวฬุวะเน กัลลันทะกานิวา เปเตนะ โข ปะนะ สะมะเยนะ ภะคะวา ภิกขุนัง วัสสะวะโส อะปัญญาโต โหติ เตถะ ภิกขุ เหมันตัมปิ ขิมมันหันติ วัสสัมปิ จาริกัง จารันติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งปากั๋นจ๋ำฟังตี้บัดนี้แลนา เอกัง สะมะยัง ยังมีสมัยกาละคาบนึ่ง พระปุทธเจ้าเมื่อทรมานยังอยู่ในแก้วกุเวฬุวันอาราม นอกเมืองราชคหนคร พระบวรปิ่นเกล้าก็ผาลภเหตุเก๊าเข้าวัสสา แก่ภิกขุสังฆามวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จึงไขกำโอกาสว่าแต่ก่อนบ่ได้บัญญัติขาดกาก๋านเข้าวัสสา ภิกขุสังฆามวลหมู่อันปากั๋นอยู่ต๋ามใจ๋ บ่มีวินัยเกี่ยวข้องจ๋อนเตียวตี้ต้องไผมันนะ เผยแผ่ธรรมเตเต ตุ๊กดาวเขตปาลาสามฤดูมาบ่ขาด คือว่าเหมันตาอาจหนาวเย็น คิมหันตาเป๋นฤดูร้อน วสันตาย้อนว่าฝนหลาย ภิกขุตังหลายมวลหมู่บ่ยั้งอยู่ฉันใด จ๋อนเตียวไปเผยแผ่เปื้อเมตต๋าแก่ฝูงคนนะ ตุ๊กสากลโลกลาเปื้อน้อมนาเตเตสนาธรรม นำสัจธรรมอันยิ่งอันเป๋นสิ่งตางสุขใจ๋ แก่เวไนยสัตว์ตังหลายมวลหมู่ หื้อได้อยู่จมบานแลนา ตี้นี้จักวิสัชนา ปุริมวัสสา อันพระพุทธทรงอนุญาตบ่หื้อขาดสูญหาย ต๋ามปริยายบอกเล่ายามเมื่อเข้าวัสสาคราวใด คือว่าเว้นก๋านไปเตสน์ เว้นจากก๋านเดินเตสน์อยู่ในเขตไผมัน 3 เดือนผันยังบ่ขาด ฤดูฝนอย่าตกลงมา เดือนมกาลำบากหนตางยากเป๋นเปอะตม เป๋นบวกหลุมบ่เหือดนะ เป๋นอันตุ๊กข์ไหม้เดือดร้อน ร้อนจรเดียวเตียวมกา แม้นว่าพาณิชย์ปอก๊า ยังพักอยู่ท่าแรมตาง ปลูกข้าววางงามเนาะน้อมนอบ อันประกอบด้วยตางบุญจะแก่พุทธังคุณปุทธเจ้า ภิกขุเหล่าสังฆา เมืองเวลัญจาราใหญ่กว้าง พระว่าพระจ๋ำวัสสาหั้นแลนา คนนอกศาสนาพระพุทธเจ้า มีมากเต้าดีหลี คืออัญญาทิฏฐิทรงเพศ คือว่านา คือถือเอาเขตฤดูฝนนะ บ่เอาตนเจียนจากอันนาพรากจากนาตางใด อันนาอาศัยตี้แห่งหนในเขตฤดูฝน 3 เดือน ยกบ่ยกถิ่นจรเจือนเตียวเตสน์ หื้อเปหื้อป๊นเขตฤดูฝน ปราตสสะ ปนต๋นองอาจ ภิกขุยาญาติคณะนา ก็จ๋ำวาสายังอยู่ บ่ออกเข้าสู่ตางใด ตางอัธยาศัยจิตเจต ถือเอาไว้เขตฤดูฝน ต๋ามเปิงใจ๋ต๋นอันจอบ อันประกอบด้วยไผมัน พระจอมทันตี้ไหว้ ยังบ่ได้บัญญัติมายังอันเขาวาสา ฝูงพวกภิกขุสังฆาตังหลาย คณะนามวลหมู่ ลางพ่องก็อยู่จ๋ำวาสา ลางพ่องก็บ่อยู่จ๋ำพรรษา เจอจรเดินไปมาเต เดินเต้ตุ๊กเต้าเขตปาลา คนนานามวลหมู่เขาก็มาจะฟู่นินตาว่า ภิกขุสังฆามวลหมู่มวลมากต่างออกปากจากั๋น เสียงเนืองนั้นมีก้องตุ๊กแห่งห้องนิคม ว่าลูกศิษย์พระโคดมปุตตะเจ้า จรเดินไต่เต้ากระตลับสามฤดูกาล บ่ปงวันเตียวเตศ บ่ยังเขตฤดูฝน จรเดินคนมีมาก ย่ำเข้าก้าหากต๋ายไป ขันนาถะลายแบ้บือ บ่เอาหื้อบังเกิดหื้อเสียหาย มดดำมดแดงก็มาต๋ายย้อนย่ำใส่เต้า ต้นกาใหญ่ ต้นกาใหญ่น้องน้อยงามดี ก็เป๋นผงธุลีเลียราด บ่สะอาดงามต๋า นักบวชคณะฝูงอื่นเขาบ่ตื่นเซานอน บ่เดินจรแอ่วแว่พัก ยังพักแต่ฤดูฝน บ่ไปรบกวนตนเขาว่าต้านนั้น เฮาว่าเป๋นจุมอยู่ประสุม เป๋นฝูงใหญ่ บ่เตียวไต่ไปตางไหน แม้นนกสกุลนาในนอกฝูงใหญ่ ปากั๋นปัดแป๋ง ปัดไปแป๋งรังนอน หยุดยั้งหย่อนบินจอบินเตศ ในเด้าเขตคราวไกล หลบฝนไปพักผ่อน อันก็บ่ห่อนได้ไกลกา ภิกขุคณานาหลายหลาก ลูกศิษย์หากมวลมาก แห่งสมณะโคดม อันเป๋นอาสาลมแจ้งเจต กล่าวยังเหตุแห่งความดี เมตตาผาณีมีมาก ฉันใดหากจรเดินนะ ไต่เต้าเจิญนาดาวเขต บ่สังเกตยังฤดูฝนแลนา ยามนั้นภิกขุสังฆามวลหมู่ ได้ยินกำอู้เจียรจากำนินทาบ่ขาด จึงนิราศไกลกามวลหมู่ เข้าไปสู่สำนักพระสัตถาตี้ไหว้องค์ต้านไท้สัพพัญญู ได้ฟังดูความไขบอกตุ๊กสลอกความใน พระจึงไขเอิ้นกล่าวประชุมเนา ประชุมโน้มน้าวหมู่สังฆะ หมู่สาวกสังฆาว่า อนุจานะ อนุจานามิ ภิกขเว เตสัง วัสสัง วัสสะอุปคันตัง ภิกขเว ดูราภิกขุตังหลาย แต่นี้ไปไปนา กั๋นว่าเถิงฤดูฝน ถ้ามาเถิงสัมปัตโต มารอดมาเถิงครบไขว้แล้ว ยังกากาดแก้ว อย่ากากาดแก้วไปสู่ตางใด คือตัสสะมาส ตสสะมาสเดือน 10 ใสแรม 1 ค่ำ พร่ำว่าเป๋นวันปุริมิกวัสสุ ปนายิกวัสสะ ตนปัทมา และเดือน 11 มา เดือน 11 นาแรม 1 ค่ำ ก็พร่ำว่าเป๋นวันเข้าวัสสา หลังมีสองประก๋านดังนี้ ดังกล่าวมานี้แลนา อันว่าภิกขุตังหลายจุ่งจ๋ำเอาไว้ อย่าละสา อย่าได้ไกลกา หื้อจ๋ำวัสสา อย่าหื้อวัสสาปุดขาด บ่ครบมาไตรมาส 3 เดือน จักกล่าวว่าเตือนว่ามีโต้ษลวดต้องโสดอาบัติถูกกฎ ยกเว้นแต่ลด ยกเว้นลดนา แต่มีเหตุอันสังเกตมีมา คือว่าสัตว์นานาพกพาโจ๋ร อย่าโจ๋รอยู่ถ้ากอยจริง ปีศาจผีสิงอยู่ใก้ ไฟลุกไหม้อารามสถาน มีชลทานนาน้ำใหญ่ มาไหลไฟถมนาเละลนนา หรือขัดสนด้วยปิณฑบาต ลำบากขาดด้วยอาหาร หรือว่ามีญิงมารกล่อมเกลี้ยกล่อม มันเตียนย่อมจูหลอกเอาทรัพย์สินเป๋นอาจิณบ่ขาด เปื้อหื้อได้ปังปาดพรหมจรรย์ หรือผิดเถียงกั๋นโต้วาท ฝูงตื่น บ่มี บ่ได้จื้นจมบาน หกประก๋านกล่าวบอกตี้เจิญเตียน จรเตียนออกไกลกาวัสสานั้นนา บ่ขาดเฮาอนุญาตแก่ภิกขุแลนา อันนึ่งตี้จ๋ำวัสสานั้นนา จักกล่าวว่าตี้นั้นเฮาหื้อเปิงมี มุงบังเดียปิดเปิด หื้อบังเกิดเป๋นอาสาลมกังมาบัง กังกาลมฝนล้อมรอบ อันประกอบด้วยปกติดี อย่าอยู่ลงผีเหม็นสาบ อย่าตุ่ม ตั้งตุ่มน้ำอาบ ก็อย่าบังควร อย่าอยู่มวลกวงไม้ใหญ่ บนข้าคบไม้สาขา อย่าอยู่ลุ่มพฤกษาไม้ใหญ่ อันบ่ใจ้ตี้อาสาลม จักปาใจ๋อารมณ์หื้อผิดแผก หื้อแตกแยกข้อสังกะ บ่ใจ้เสนาสนะก๋านอันควรอยู่ อันเป๋นกู้ อันเป๋นแก้วกู้สงบใจ๋ อันนึ่งแม้นจักเดินไปตี้ไหนตางใด ไปกับตังงัวต่าง ล้อเกวียนห่าง ล้อเกวียนห่างมากมีหลาย หรือว่าเฮือพายบนน้ำ วัสสากรรมหั้น วัสสากรรมหั้นมาเติง หื้อล้ำเปิงกึ๊ดรอด กระตำใจ๋สอดเถิงหื้อได้ หื้อจ๋ำมั่นไว้ อธิษฐานสมาทานจ๋ำวัสสาต๋ามบทบาทคาถา อิทะวัสสาอุเปมิ ดังนี้ อันนึ่งเฮาจ๋ำวัสสานี้จักได้กล่าวจี้หื้อฟัง อันนึ่งยังมีต้นเหตุควรสังเกต มีหลายในวัสสาใดบ่ขาด กิจจะหากยังมีก็อนุญาตดี มีเหตุหื้อสัตตาหกรณียวิเศษเจ็ดประก๋าน คือว่ารักษาพยาบาลป้อแม่อันมีบุญคุณแก่ต๋นมา สหธรรมิกามวลหมู่อันได้อยู่ร่วมสถาน เปื้อไปวอนวานระงับเหตุระงับเปตลาสิกขา หรือไปขอขมา ก็คือไปขอมาจ้วยก่อสร้างสัมภาระแต่งห้างนานาปฏิบัติอา ปฏิสังขรณ์วัดวาตี้อยู่หื้อเป๋นกู้ยืนนานนะ ไป ไปเปื้อก๋านแต่ตานาเตเตศ อันเป๋นยอดกุศล ด้วยกิจนิมนต์กล่าวอ้างอันดา แต่งสร้างฉลองศรัทธาเจ็ดประก๋านนี้นาต่อเต้า ค้างคืนเล่าได้ 7 วันวาสานั้นก็ยังบ่ขาดแห่งพระพุทธานุญาตมีมากำสัตตาหกถาบอกแจ้งจอด เป๋นต้นเก๊ายอดบาลีว่า สัตตหกรณียังกิจจังเม อัตติตัสสะมะมะยาคันตะปัง อิมัสสะมิง สัตตหะปะ สัตตหะปัณฑะเล เนวัตติสามิ ดังนี้จักกล่าวจี้เขตจ๋ำวาสามิ เขตนาบอกไว้จุจอด ประกอบล้อมรอบด้วยก๋ำแปง หรือหลังแปง หมายเขตเปื้อไว้เป๋นเหตุเป๋นตี้สังเกตจ๋ำเอา บ่ควรเก่าหลงลืมเขต รักษาเขตอันจักมีมา จักเป๋นคุณอนันตาอันยิ่ง จ๋ำวาสาครบจริงแต๊ 3 เดือน บ่แส่เสือนนอนตี้อื่น บ่จมจื้นอธิษฐาน บ่ออกจากสถานก่อนอรุณคืน มีใจ๋อารมณ์จื้นตางธรรม เปล่งวาจากำกล่าวว่า อิมัสสะมิง อะระเม อิมัง เตมาสัง วัสสัง อุเปมิ อธิฏฐามิ ดังนี้แลนา ประก๋านนึ่งนา จ๋ำวาสาดียิ่งบังเกิดสิ่งสามัคคี ความจ๋ำเริญมีบังเกิดรอด อันเป๋นยอดประเสริฐนักหนา เมตตา เมตตาภาวนาบ่ขาด เป๋นกองนักปราชญ์โบราณ เป๋นเปื้อจ๋ำละสันดานผ่องแผ้ว ดีเลิศแล้วตางศีลธรรม เปื้อหื้อต๋นองค์คัมภีร์กูเจ้าและสามเณรได้บำเพ็งเปียร ศีลสะอาดวาสาก็บ่ขาดเปปัง 3 เดือนยังผ่องแผ้ว บ่กล้าคลาดแคล้วหายสูญ มีใจ๋หนุนจ้วยกำนะ มันเตี้ยงพร่ำอยู่ดำรง กระตำต๋นคงสืบสร้าง บ่ได้ม้างกำสอนแห่งพระจินวรพุทธเจ้า ศาสนาเตี้ยงเต๊ายืนนานบ่อย่าจะแลนา ในกาละบัดนี้นา ศรัทธาหญิงจายมวลหมู่อันเข้ามาสู่อารามปฏิบัติต๋ามองค์พระพุทธเจ้านบน้อมเกล้าภาวนา มีศีลรักษาบ่ขาดบ่ประมาท ต๋ามประสงค์ต๋น มีศีลสี่บำเพ็งดีเสพสร้างบ่เหินห่างตางธรรม สมทานจ๋ำยังศีลห้าศีลแปด จ๋ำละแขวดบ่ผิดพวนมา จักจวนกั๋นเข้าสู่ในตี้อยู่วัดวา วันอุโบสถามารอดบ่ได้ตอดดูดาย ปากั๋นยังย้ายไปบ่ขาดยังอาวาสถาน กันว่าเถิงกาละวันศีลมาไขว้ออก 8 ค่ำแรม 8 ค่ำได้มารอดเถิงก็ล่ำเปิงเถิง เดือนดับเดือนเป็งกระตำเปียรเตี้ยงมั่นบ่รีบกระตำอันเซิงความดีอันพระมุนีหากกล่าวว่าจีวิตานั้นเล่าว่าบ่ยืนนาน มัจจุราชหาญติดต๋ามใจ๋ใจ๋ บ่หลีกได้ บ่หลีกเว้นได้สักวัน ยามตุ๊กขังมา อนิจจัง อนัตตา ตังสามสิ่งเป๋นเจ้าเตี้ยงยิ่งในตั๋ว มันบ่กั๋วใผแต๊ไส้ พระกล่าวว่าไว้มีสามประก๋าน เปื้อคืออนิจจัง สังขารเป๋นของบ่เตี้ยง ฮู้ความเงี่ยงแผปวน ร่างก๋ายตังมวลมีแต่ก้อนหม้อดัวเกี้ยง บ่ผ่อนคาวใส หูต๋าไวฟังถี่ หันรูปดีถนัดใจ๋ ฟังเสียงใสแจ่มแจ้ง เป๋นตี้แสงแน่นใจ๋ตน แม้นว่าตนดมกลิ่น ฮู้แจ้งลิ้นหอมเหม็น ลิ้นก็เก๋ณฑ์ ลิ้นในเก๋ณฑ์สบปาก รสนั้นหากเผ็ดเค็มแห่งอาหาร ของขมหวาน ชมเย็น ขมเย็นหวานน้อยมาก รสเผ็ดหากเหลือหากจืดจาง รสอาหารต่างๆ มวลมี อันว่ามันหากฮู้ด้วยลิ้นแห่งตน ส่วนใจ๋นั้นเล่า อันแต่ก่อนเก่า ก็จ๋ำดีได้ยิน ได้ยินวจีอันกล่าวนั้นจ๋ำจื้อหันในใจ๋ เฮียนอันใดก็ง่าย บ่เบื่อหน่ายสักยาม บัดนี้ความอันบ่เตี้ยง มาบิดเบี่ยงเป๋นไป ร่างก๋ายบ่สดใสดำก่ำเศร้า มีป๋านออกเล่านานา เดินไปมาก็ยินลำบาก หัวเข่ามันก็หากเจ็บใน เจ็บปวดไปจุเยื่อง อันเป๋นเครื่องจารา ส่วนจักขุต๋านั้นก็มามัวมืดบ่ดี ปุนดีงืดอัศจรรย์ ปรากฏหันยินยาก เป๋นสิ่งหากผิดพวน หันหลานตนก็ว่าเป๋นลูกเปิ้น ดูย้ายเคลื่อนแก่ใจ๋ ส่วนอันว่าหูอันเกยได้ยิน เสียงใสมาแต่ก่อน บัดนี้มันก็ผ่อนเป๋นไป ได้ยินเสียงอันใดก็บ่แจ้ง ส่วนอันว่าลูหูดังนั้นแห่งตั๋วตนนั้นเล่า สั่งมาบ่เหมือนเก่า กลิ่นอันใดเล่าก็บ่สาบเหม็นหอม เขี้ยวและฟันนั้นก็มาหลุดหล่อนคลอนหักไป กลิ่นอันใดมันก็มาจืดมาจาง จืดบ่มาปุนดีงืดนักหนา พระพุทธาตี้ไว้หากกล่าวไว้เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ว่ามนุสสาคนเหล่านี้ เกิดมาก็มีแก่เจ็บต๋าย บ่มีใผสักคนใดเว้นได้ เหตุนั้นไซร้ก็อย่าได้ลาสะประมาทว่ามัจจุราชตั๋วหยาบจ๊า มันบ่เล็งหน้าแห่งผู้ใด ย่อมจักปาไปสู่ยังตางต๋ายอยู่ใจ๋ใจ๋ บ่อาจฮู้ได้ยามวันแลนา เหตุนั้นจุ่งปากั๋นรีบสร้างแต่ต้าตางตางดี คือหื้อตานมีรักษาศีลฟังธรรมภาวนาไปอย่าได้ขาด อย่าได้ประมาทลาสา กั๋นว่าดับขันธากล้าพรากต๋ายเสียจากเมืองคน ผละบุญกุศลอันต๋นได้สร้างไว้ จักปาหื้อได้ไปสู่ยังตี้อยู่เมืองสวรรค์ บ่อย่าจ๊าแลนา ภิกขเว ดูราภิกขุตังหลาย อันนึ่งปุคคละญิงจายฝูงใดได้มีใจ๋ใสศรัทธา กั๋นว่าเขาว่าอากั๋นรอดเข้าวัสสามาไขว่ ก็ได้อาราธนา พระพุทธเจ้าว่าเข้าวัสสาก็ดี ได้นิมันตนาภิกขุสังฆะเจ้าเข้าวัสสาก็ดี ก็จักมีอานิสงส์ผละบุญมากนัก ก็อันจักปาหื้อได้ อันจักปาหื้อได้จ๋ำเริญอยู่จุ่มเนื้อเย็นใจ๋ แม้นจุติต๋ายไปจากจาตินี้เป๋นคน จักได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ เสวยสัมปติทิพย์อยู่วิมานคำหั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายฝูงใด ได้หื้อตานรักษาศีลฟังธรรมเมตตาภาวนา ในก๋างวัสสาจักบราจักได้อานิสงส์ผละบุญมากนัก จักขนานับบ่ได้ เกิดมาในจาติใดก็ดี เตียนย่อมมีรูปก๋ายงามดี มีพละก๋ำลังและปัญญาหลีแจ๋วมากนัก กามีเข้าของสัมปติก็มากนัก บ่ห่อนนาเป๋นคนยากไร้สักคาบแล แม้นว่าจุติต๋ายจากจาตินี้เป๋นคนก็จักได้เอาต๋นไปเกิดในห้องฟ้าเลิศตาวติงสา สวรรคเตวโลก เสวยสัมปติทิพย์มาเมินนาน อันกั๋นว่าบุญตาน กั๋นว่าบุญก๋านต๋นแก่กล้า จักได้ไปสู่จั๊นฟ้าเนรปาน อันสุขเกษมยิ่งนัก บ่อย่าจะแลนา เตสนาวสาเน สาธิตกาธัมมเตสนา ปะหุโสตาปฏิภาลาตินี ปาปุนิงสุ ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้าปางนั้น อานิสังสา อานิสงส์ก๋านเข้าวัสสาดวงผะเสริฐ ก็บังเกิดยังอานิสงส์ผละบุญแก่พุทธบริษัทตังสี่มากนัก พ่องก็ได้เถิง โสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กระตาตี้ก๋านมาแต่ก่อนวันนั้นบ่อย่าจะแลนา อานิสังสานิทธิตากิริยา อันกล่าวยังธรรมอานิสงส์ก๋านเข้าวัสสา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบลงไป ลุงเอ้ย หลับไปแล้วก้า ด้วยความคุกคุกคักคัก คนเฒ่าต๋าก็บ่ค่อยดี อ่านหนังสือก็จ้า นะ ศรัทธาญาติโยมตังหลายเนาะ ฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรมกั๋นไป ก็เป๋นธรรมอานิสงส์ก๋านเข้าวัสสาเนาะ ศรัทธา แล้วมีธรรมอย่างนึ่ง ก๋านทำบุญอานิสงส์ออกวัสสาก็มีนะ มีตึงออกตึงเข้าเลย ศรัทธาเนาะ ก๋านออกวัสสาก็มีแถมผูกนึ่งนี่นะ เนี่ย ธรรมมรดกธรรม คำนี้มันค่อยยาวไปหน่อยนะ ศรัทธาเนาะ เตอตุ๊ลุงก็ข้ามไปพอง มันจะข้ามหลายนะ ข้ามโตสองโต แต่มันผิดไปกั๋นนะ ตุ๊ลุงก็แหมไปพองเนี่ยนะ ธรรมอานิสงส์เข้าวัสสา ว่าก๋างวัสสาก็อานิสงส์สลากพัดอันนี้เนาะ เปตปีกาเนี่ย ธรรมหยังต่างๆ ก๋างวัสสาตึงมีนักมีหลาย แต่ว่า ถ้าธรรมเลิงเปิ้นก็มี บางวัดเปิ้นก็ยังเตสน์อยู่เนาะ ธรรมนี้ตุ๊ลุงก็จะไปว่าตี้ในศาลาธรรมกำอะ วันศีลน่ะ หลวงพ่อว่าเอาธรรมมาเตสน์เนาะตุ๊ลุงนี่นะ โอ้ จะมาเตสน์อย่างอี้นี่ เข้าได้แห้งก้าฮะ เอาอานิสงส์เอากั๋นเนาะ อันนี้มันเตสน์ออกวิทยุ โดยมันยาวพองนี่นะ อันนั้นก็จะได้เตสน์เอามองหานี่ก็ตุ๊ลุงนี่ กั๋นละว่าตกธรรมหื้อตุ๊น้อยเขา เปิ้นใส่ขันข้าวก็ใส่ไป ใส่ขันดอกก็ใส่ไป เอาตุ๊น้อยก็เตดไป มันสูนอะสูนนะ แล้วถ้าละไหว้พระรับศีลแล้วฟังเตสน์นี่มันจะยาวอะ มันจะยาว ตี้นี่นี่หลวงพ่อเปิ้นรวบรัดตัดตอนเนาะ มาวัดละปิ๊กไปทำ ไปเยียะก๋าน ไปรางวัลได้อยู่นะ ไปรางวัลได้อยู่ บางตี้บางแห่งนี่เปิ้นก็จะเลิกขวายหน่อยเนาะ เลิกหล้าไปพ่อง ซ้ำเตอก็ ต่อไปก็อันป้อหลวงมาอู้หื้อหน่อยนึ่ง เอาป้อแก่วัดมาอู้หื้อหน่อย เอาอันประธานผู้สูงอายุมาอู้แถมหน่อยนึ่งเนี่ยเนาะ โฆษกประจ๋ำหมู่บ้านมาอู้แถมหน่อย สุดท้าย ตุ๊ลุงเปิ้นก็มาสัมโมทนียกถาเนาะ หลับต๋าไปฟังไป หลับไป มืนต๋านี่คุนห่างลึก ก็มีในหมดคุนละ ก็เปิ้นก็ไปหมด ในตุ๊อู้มืนนี่ ต๊องมันแตนมันขาอะไรเนาะ ว่ากั๋นไปเนาะ เอาปอนแล้วกั๋นเนาะ เอาปอนธรรมไว้ก่อน ก็ปอนธรรมโดยหลวงพ่อมานิต ถาวโร วัดมีโชคฮอมบุญเนาะ ป่าไม้แดงดอยสะเก็ดเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เยียะกะเนาะ ได้บุญหลายต่อ ได้ปันปอนหลายเตื้อเนาะ ศรัทธาญาติโยมตังหลายเนาะ เนี่ยก็ฟังกั๋นไป นำธรรมกำสอนเนี่ยมันตึงมีนักนะศรัทธา มีนักมีหลาย ครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านก็ต่าง เปิ้นก็นำเสนอแต่ละอย่าง แต่ละอย่าง แต่ละธรรม เป๋นธรรมบรรยายพ่องก้านี่ แล้วก็มรดกธรรมพ่องก้า สาธโว นี่นะ มันตึงมีนักมีหลาย คติธรรมกำสอน มาในชาดกกา เยียะ ศรัทธา หรือว่าเปิ้นจะมาขับจ้อยขับซอ บ่ใจ้อัน อันนี้กะ บ่ใจ้ตุ๊เจ้าซอนะ มันก็คือมีหั้นอย่างนึ่งเนาะ ศรัทธา มันมีหลายอย่างตวยกั๋น ต่อไปตุ๊ลุงจะเอาเทพธิดาเข้าตอกเนาะ มาเล่าสู่จู๊กั๋นฟังแถมกำนึ่ง มีเรื่องมีมาว่า คราวนึ่งเนี่ย พระมหากัสสปะ พระมหากัสสปะเถระเจ้า มหากัสสปะนี่อายุ 120 กั๋นเนาะ ศรัทธาเนาะ อายุนักเหลือพระพุทธเจ้ากั๋นนะ นางวิสาขาเขาเนี่ย เปิ้นเข้าฌานเนาะ อยู่ตี้ถ้ำปีพลิก อี้วะ ปีพลิก 7 วันน่ะ เปิ้นเข้ากำอยู่ในถ้ำ 7 วัน อดข้าวอดอาหาร ออกจากฌานได้ 7 วัน แล้วก็เล็งดูเนาะ เปิ้นออกมาแล้วเปิ้นจะโผดคุณเนาะ มันเล็งดูแล้วเตียวไปภิกขาจาร ภิกขาจารคือไปกุมข้าวเอ้ยกะ ด้วยจักขุทิพย์นี่ เปิ้นมีต๋าทิพย์นะ ก็ได้มาเล็งหันว่า โอ้ มีแม่ญิงคนนึ่งเนาะ เฝ้าข้าว เฝ้าข้าว เฝ้านาข้าวสาลีอยู่คนนึ่งนะ เปิ้นเฝ้าข้าว นาข้าวสาลีนะ ก่ำลังเด็ดเอาโฮงข้าว โฮงข้าวสาลีนะ ไปโค่ ปิ้นข้าวตอกอยู่ จึงเล็งดูต่อไปว่า เอ๊ะ นางนี่มีความเปียรโดเนี่ย หญิงคนนั้นก็มีศรัทธาแก่กล้าหรือไม่นะ จะมีศรัทธาแก่กล้าหรือไม่ ก็ทราบว่านะ ทราบว่ามีศรัทธา นี่ เปิ้นก็เล็งดูนะ จึงได้ครองบาตรเด้อ อุ้มบาตรตกปัดราษฎร อุ้มบาตรจร ไปยืนอยู่ตี้ใก้นาข้าวสาลี ปอหญิงคนนั้นได้แลหันดังนั้นแล้วก็เกิดความเลื่อมใสซาบซ่านไปด้วยปีติห้าอย่างเด้อ รีบถือเอาข้าวตอกไปใส่บาตรพระเถระเจ้าแล้วกราบอำลาเดินเวลา แล้วก็กราบอำลา แล้วก็เวลาเดินกลับมาตี้บ้านของตั๋วเก่านะ ปรากฏว่าอสรพิษงูเห่าปาก ไปขบเปิ้นต๋ายหะวะหั้น โอ้ ไปทำบุญมาแต๊ๆ งูปิดมาเห่ามาขบมาต๋ายไป เออ นั่น แล้วก็จิตวิญญาณก็ขึ้นไปเกิดในกนกวิมานสูงได้ 30 โยชน์แน่ ได้อยู่วิมาน 30 โยชน์กั๋นนะ ในตาวติงสาสวรรค์ ในดาวดึงส์สวรรค์ ปอเกิดมาก็ระลึกจาติได้ตันทีนะ เปิ้นกึ๊ดจาติเก่าปางหลังได้โด ระลึกจาติได้ตันที จึงกึ๊ดว่าเฮานี่ทำบุญไว้ยังน้อยนักว่าโด ยังทำบุญไว้น้อยนัก ควรจักทำบุญเพิ่มหื้อมากนัก เจ๊าขึ้นมาจึงรีบถือเอาไม้กวาดทองคำโด ขนาดไม้ยูไม้กาสลากเนี่ยเป๋นทองคำว่ะ แล้วก็กระเช้าทองคำลงมา เออ ต๋อนนี้เปิ้นเป๋นเตวดาอยู่บนสวรรค์อยู่เน่อ ลงมากวาดวัดกวาดวาบริเวณตี้อยู่ของพระเถระเจ้า พระมหากัสสปะนะ แล้วก็ตักน้ำฉันน้ำใจ๊ไว้หื้อ ในเวลาพระเถระไปบิณฑบาตภิกขาจารกุมข้าวปิ๊กมาแล้ว เวลาพระเถระกลับมาแล้วก็หันว่า เอ๊ะ ของเหล่านี้ ของเหล่านั้นก็เข้าใจ๋ว่า ใผมาตักน้ำหื้อน้ำ ใผมาปฏิบัติปัดกวาดนี่หมดไสไวยะ คงจะเป๋นตุ๊หนุ่มตุ๊น้อย หรือว่าสามเณรทำหื้อไว้ก็ได้ เอ๊ะนะ เปิ้นกึ๊ดในใจ๋นะ ปอเถิงวันตี้สอง เตวดาตุ๊นั้นก็ลงมาแถมเนาะ นะ ลงมาอีก มาปฏิบัติปัดกวาดแถมนะ พระเถระเจ้าก็เข้าใจ๋อย่างเก่านะ เหมือนเก่า เอ๊ะ พระเณรเณรน้อยจะมากวาดจ๊ะ จะมาหื้อน้ำตุ๊นหื้อจ๊ะ เอ๊ะ แต่พอเถิงวันตี้สามนะ ญาติโยมตังหลาย ปอเถิงวันตี้สาม พอพระเถระได้ยินเสียงเนาะ เสียงไม้กวาดอยู่แซด แซด แซดนี่นะ ก็ได้เล็งหันรัศมีส่องเข้ามาต๋ามช่องลูกตานประตู๋ นี่ ลูกดานประตู๋นี่นะ จึงเปิดประตู๋ไขผ่อ นั้นใผ เสียงนั้นใผเอ้ยนะ แล้วก็ได้หันรัศมีส่องแจ้งในช่องประตู๋แล้วเนาะ พอทราบว่า เออ อันนี้เป๋นนางเตวดา พระเถระกัสสปะเจ้าก็ไล่ว่านะ ขับไล่อย่ามาทำอย่างนี้อีกเด้อ นะ ต่อไปบ่ต้องมากวาดละ บ่ต้องมากวาดตารางก๋างโฮงแก้วนี่ ข้าจะกวาดคนเดียวเองเนาะ เออ อย่าหื้อพระธรรมกถึกนี่นะ ในอนาคตติเตียนเฮา เออ เปิ้นกั๋วตุ๊เจ้าองค์เตติเตียนว่ามี ได้ว่ามีนางเทพธิดานางนึ่งมาลงมาปฏิบัติพระมหากัสสปะเถระเจ้า กั๋วแต่เป๋นคำครหานินทาอีกอะ เตวดานั้นก็อ้อนวอนอยู่ว่านะ นางตี้โค่ข้าวตอกนั่นนะ เปิ้นเกิดเป๋นเตวดาบนสวรรค์ปู้นโล ก็มาอ้อนวอนขอทำต่อไป แต่เมื่อได้ยินกำสั่งขาดของพระมหาเถระเจ้าก็บ่อาจจะขัดขืนอะ เตวดานั้นก็เหาะขึ้นไปบนอากาศโล ฮ้องไห้อยู่บนอากาศว่า ไห้โง่ๆ พระพุทธเจ้าได้ทรงสดับ จึงทรงเปล่งรัศมีเนาะ ทรงเปล่งรัศมีหื้อปรากฏ เสมือนกับเปิ้นมาอยู่ตรงหน้า นี่ เปิ้นเปล่งรัศมีนะ เหมือนกับเปิ้นมาอยู่ตรงหน้า แล้วก็ตรัสว่า นี่แน่นางเทพธิดาเตวดาเฮย ก๋านสำรวมเป๋นหน้าตี้ของกัสสปะบุตรของเฮา นี่ บุตรของเฮานี่เปิ้นมีความสำรวม สำรวมระวัง สำรวมแปลว่าระวัง ส่วนก๋านกระทำบุญเป๋นหน้าตี้ของผู้ตี้ต้องทำบุญ เพราะก๋านทำบุญน่ะทำหื้อเกิดสุขทั้งชาตินี้แล้วก็ชาติหน้า ตรัสอย่างนี้แล้วจึงตรัสต่อไปว่า ถ้าบุคคลได้ทำบุญไว้แล้วก็ควรทำบุญนั้นอยู่เนืองๆ เนาะ ควรปอใจ๋ในก๋านทำบุญนั้น เพราะว่าก๋านทำบุญหื้อนัก มากนักย่อมทำหื้อเกิดความสุขดังนี้ เรื่องนี้เปิ้นก็จบลงไป จึงหันว่าเนาะ ขึ้นจื้อว่าความดีควรทำร่ำไป นี่ จบศรัทธา ควรดีควรทำร่ำไปเนาะ จะไปขี้คร้านในก๋านทำดี ก็ความดีมันเป๋นเรื่องเตยอย่างทำบุญ ก็เดี๋ยวพระน้อยเขาจะมากุมเข่าเฮาแล้วนะ นี่นะ เปิ้นจะมาทำบุญ มากุมเข่า เฮาก็ใส่บาตรหยาดปกไป ทำบุญทำกุศล ใส่บาตรหยาดปกไป อันนี้ก็เป๋นทำบุญ บุญมาจูเถิงบ้านนะ ก่อนนั้นตุ๊ลุงไป มันมีหลากหลายนะ ก่อนนั้นยามหนุ่มๆ นะ ตุ๊ลุงไปก่าวเคิง เปิ้นแห่จอฟ้าก้า แห่จอฉัตร ไปแอ่วต๋ามบ้านต๋ามจ้อง เอาเปิ้นไป ไปกะ บางคนนี่มันศรัทธาแก่กล้านะ ศรัทธา จอดรถฮอม 500 มีหั้นเตอ อะโด ปดโต้ลือซากั๋นโด จอดรถ ผ่อป้ายรถกรุงเทพมหานครว่ะ อันไปสักหน่อยไปหมู่บ้านนะ ก็เดี๋ยวเปิ้นทำ เปิ้นทำนั่นเนาะ มันก็ได้ยินเสียงตุ๊ลุงกล่าวไป ห้ามตูต้ม เปิ้นห้ามมีสตางค์หย่อยเนาะ ห้ามตูต้ม ก็เดี๋ยวก็ไปตี้แม่ก้า แม่ก้าก็โฮมทำบุญเนาะ แม่ก้านะ แม่ก้า ป้อก้าเนี่ย ปดโต้ก็ได้ยินเสียงเคิงมา มันมาผ่อป้ายทะเบียนรถเฮ้ย รถตี้ใส่จอฟ้านะ เขาท่าจะเกยได้นะ ยามเตยก็แม่บ้านนะมาอู้ฟังว่า ก็อุ้มสลุงไปในโต๊ะ ปดโต้ ตะวาก็มาอย่า เอ็กซ์เจ้า มันก็มีหลากหลายเนาะ ตะวาก็มา วันนี้ก็มา ก็มันมีหลายตี้อะ ศรัทธา มันมีหลายวัดโด มันจะมีวัดเดียวอะ ถามปี้นัน ปี้นันฝน ปี้นันฝนดวงดีอะ เลาะตังสารภี ยามเตยนะ เอาไปกาดติดนะ มีสามวัดเกินนะ โอ้ มีสามวัดเกินนะ ตั้งโฆษณาอย่างตี้ว่ากล่าวนั่นละ คือใจ๋ได้ ได้ใจ๋ถูก แม่บ้านก็เอาสลุงไป อันนี้ห่อนกั๋นในพบน่ะ อี้ดง อันนี้ก็คือก๋านทำบุญนั่นน่ะ ศรัทธา เปิ้นมี เฮามีก็ใส่ไป บาท 2 บาท 5 บาท 20 บาท ก็ใผก็ตึงบ่ว่าบ่สังเน่อ ศรัทธา ใส่ไปเต๊อะ แล้วแต่เจตนา เปิ้นว่าก๋านทำบุญมีอยู่ตี้เจตนาเฮานะ ก๋านทำบุญ เฮามี เฮาก็ยกมือไหว้สาธุ อี้ก็ได้บุญอยู่นะ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จโดยก๋านทำบุญ โดยอนุโมทนาก๋านส่วนบุญน่ะเนาะ อันนั้นก็ศรัทธาญาติโยม วาระโอกาสตี้จะเข้าวัสสานี่นะ กี่วันมาเนี่ยเน่อ วันตี้ 28 นั้นก็เป๋นวันสำคัญของชาติไทยเฮาเนี่ย เป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัวเฮานะ พระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 เปิ้นก็จะมีก๋านสวดมนต์กั๋นนี่ก่ะ ไปทำพิธีกั๋นตางหน่วยงานตางอำเภอตี้เปิ้นเป๋นพระครูอะ แต่ลุงเขาบ่ได้ไปแหละนะ เป๋นตุ๊เจ้าทำใจ๋เป๋นพระครูนี่ ครูบาอาจ๋ารย์เปิ้นก็จะไปสวดมนต์กั๋นปู๊นตี้ในอำเภอก้าเอี้ย อันนั้นก็วันตี้ 28 เป๋นวันเฉลิมพระชนมพรรษา วันตี้ 29 เป๋นวันอาสาสมัครเน่อ อาสาฬหบูชานะ เป๋นวันประชุมฟังธรรม ธรรมจักกัปปวัตตนสูตร วันนั้นเป๋นวันตี้พระพุทธเจ้าบอกว่าครบรัตนตรัย มาพระสงฆ์เกิดขึ้นหนึ่ง คืออัญญาโกณฑัญญะรู้ธรรมแล้วหนอ เป๋นวันครบไตรเน่อ พระพุทธ พระธรรม พระสงฆ์ เป๋นวันแสดงธรรมจักกัปปวัตตนสูตร แล้วก็วันตี้ 30 เป๋นวันเข้าวัสสาเน่อ วันแรม 1 ค่ำเป๋นวันเข้าวัสสา ฉะนั้นใผจะไปตานโก๊ะข้าวก็จะไปรอวันเดียวเน่อ ทยอยกั๋นไปตาน เอ๊ะ วันนี้ก็หลังว่ามีสักขันก็แหะ เอ๊ะ ขันข้าวเนี่ยจะมีสักขันอยู่จ้ะ คันมีก็จะแก๋งผักละนี่ ตึงทำอาหารตึงวันน่ะเนาะ ศรัทธาญาติโยมตังหลาย พระเณรเตียนน้อยหลาย วัดพระธาตุดอยน้อยนี่ก็จะมีสาธุเจ้าอยู่หกก้อ หกต๋น เณรก็มีหก เอี้ย ศรัทธา เณรนี่มันก็ไวฉันไวกิ๋นน่ะเนาะ ไวฉันไวกิ๋น ฉะนั้นก็ ถ้าว่าใผมีโอกาสเนาะ ทยอยกั๋นไปตานเลย ไปวันเดียวก็น้ำนองวันเดียวอะ อานิสงส์บ่เกิดหนักก็ ถ้าไปก็ไปวันนี้นี่ ปตมาดึงแล้วหมดน่ะเนาะ ถ้าไปวันนี้นะ ไปวันนี้อานิสงส์แฮงเนาะ ศรัทธาญาติโยมตังหลาย เอาละบ่ สมควรเวลาเนาะ ตุ๊ลุงก็จะได้คืนเวลานี้กับตางสถานี ขอบคุณเน่อ สถานีทุกคืน ทุกคืนโดยตี้ ปิ้นได้ฮับสัญญาณรายก๋านครูบาอาจ๋ารย์มาออกรายก๋าน แต่เดี๋ยวก็ฟังจุดอื่นไปเนาะ ศรัทธา แลงบึดนี่ก็ 6 โมงก็มาเข้าอยู่เนาะ แปะเปิดนะครับ มาเข้ารายก๋าน ห่างหายไปหลายเสาร์นะ อ้าว โชคดีมีชัยนำกั๋นกู้ผู้กู้คนเน่อ ศรัทธาเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง